Tan zambu amang sab shok ra madana jingno ga ta kong sa chang gu chim bu chula yi chi ta ta ba tani zan shiwo mi dung du la sha shin ta ze wa yo ni wo ri kun da na ba ta kar song te ra chin tsok tuk na chin ti ga nyong yo ni namji dung kursi kuno ta zhungdi ka shukchi la songdali ta zanshi wumi dungzi ka langshok la longdali ka wano ra lakur ta ta gongsa kyamgun chimbo chok la tsami shukuno tsindazo ta pachir yongchak la kani mangchewa ka kuyo nini tong tong suri tōngōzō yōmbi kāp lā sōsō yīnā yāng wōmī jīmā zhik tō nē tā jiānggō rīmbō chī gōnglō chitik nī tā wār tā wō kāwā kāng jīn bā lākwār tān zām nōng jī jīg dēs jīg tō lā yā kālī chā sāng pū yō bā dāng jīng yō bā dēndā jīg yīn tsā zō Tā khuṋ lā wōmī chīk tāng lōkwar tā wōmī gō chīk nīng wō nī tēnā chīk dēnā shē bā yī nā tē tsā wā nī nī nā xūn zhīk mā rē sī tēn tī jīm tsīn lā tē nī tā tē rāng nyān thōng tō zhī tē lē sō sō gā sēm gā sō rā tē chīk shā nā dō tā Shirtang shirda li nungda di nyanka chenpo zhigri zhi nyamogu ki shakiyo la soso ina yang di hachang ki tsora nubo yo. Namji dunkar ka jangko rinpo chi ki lam gomi sisi di dao la nyungji gomi sisi zhigri zhi. Di la yichi yin yin mga yawarisi yin na nga hong seng gu dhuzi nga hong seng gu dhuzi dinti sisi la yichi tsawa nyin di me daazi o di jini mo ka seng thunbuk thukne wumi chi tsuk na nga ta kacha ta shali kacha ta zambu na nga kyab yawarisi Namjit dhokwa morang chigin bai naang Jiamgu rinpo chigin tujik gaten la Ani Lobzong gokubi naa raga yawari Tanda ka kacha tinda shaya da Ani chig bhoi mamu ka chidu kubchak gaan la diya di Jiamgu rinpo chigin tujik gaten la maa to Jiamgu rinpo chigin tujik gaten da Di maa bai naa Mo kacha di shaya ki Ani dangcha khorang yawa maa ri Tizu ngunzin chi shibu yawari Tā mōrāng kīyā chīk ngā tāpsū bā chīkīn bī chāni yā chēchēni. Mōrāng kīyā chīk bē mīrī kī chētūn tāpsū shēbō chīkīn bī nām jūrdā kāchī shēng gudwā. Ngē chēwā yā kērāng yā tāpsū sēyā dī kāchā dī kērāng gōn yōngār mā dōchī kī. Kērāng ngū sī yā tāpsū nāng lē shū kī chēchēni lēngu gārē gārē bē shāng yō. Bhe mimang ka ngayzin chi thabaya chi tanga, haa kwaya ki, namji dhokar di chiyar daasi. Chijin dita shaabar daasi. Dinta tenji yoye. Dinta tenji na chik yoye na. Kera nga thapsu pa chi ngayzi kachi shaabay na. Madhika yoye maare. Chitang thapsu pa siya di, susuk so loo tang chi chini. Susuk dao tang khatuk siya chi di. O dinti dhonyi chigla nyen dang tsaya lo ni lo dhochi chini dhonyi dhenda chigla ngoni chini tabtsu pa sikyo wari ima na kyanan tabtsu kandara chiyo gawa chiyo wanti ya nga zu mimang laya chik sashe naro naasi di chigin dine ta kyanan zu ya mi kashi chigi rangzin
칼라 치치네. 도영이 오고 더네. 아니 업진 또 기다. 짬고는 붙여다 가뚜 인바이나 도저니. 랑데니 시에데니. 범이 드즈우디야. 착수부 마영하게 돌아야. 매순 치에데니. 다 데려가서야. 업진 또 기다 드즈우기야. 상위 더네. 아. 그제 시에다가 시에서와 뒤지디 이도라 이거 봐. 당한 주지도 나온다. 대성 고야도와. 오밀람세야디야 람도마용아 토라니 독사치드치고레시 나도 캄바캄가 루루소치치니 아니야 전주범이 링드고 랑쇼디 람도마용아 토라 마전치고레시 근데 인바 손자 아니 너두기 치디 학벌디야 치디 치디기 치디 디지트 참아로야 캄비야 승고 딘디기야 마롱와다 아 쌍롱엔 봐. 늑자. 딘디 캐딩이 딘속이야 쌍둥이 초라니. 캐나도 루디기도 아시. 니지디 캐나도 사소치마도. 아니야, 무튼이 딘디 제와이나. 나도 배 미망. 배 자지 미망기 아니야. 짱구는 못칠라. 샤사다 이치. 가즈여와다. 전주범이 리둑될래야. 샤사다 이치. 가즈여와. 캐나도 니마칠랑아도 세우 뜬거르다지. 냠바 랑슈 딱바 노주고 말다지. 데나 인사마 디셀라 섬스. 아니야. 캐나야다 추지 송생가 뭐 미주지긴 시기 와래. 직진의 인도, 직진의 민도 하구메. 개시 인바이나. 캐랑기야 잔비 동지. 오디야 미루 겐바다 미루 겐미 제샤고 지지드지디. 걔랑게야 낙습당 그도다 아시 위장 미망기 걔랑 위장 미망기 투미 아 나라야 샤와다 걔랑 투미 터바디 위장 미망기 걔랑이야 쉬운지식다 니야 직지도 급자 가라야 미망가 고쳐야 된다 고구치 때와이나 짱구르는 보채다 센지범이 리즈그 랑쇼가 털어야 쉬운지 나라 펜치 토크레 삼치진 걔랑 급자 되건라 샤르마도 아 단단 걔랑 그제 시당다 제당되는 제바이나 위장 미망기야 공바 시고야지다 공바 시 시그리선 구도 되는 자마 위장 미망기 삽섭시시네 아 마오바 니지릭디야 아 위장게 투미 콜라야 마요야 지도라 맞은 지구거라 지그리선 구요 나리 기도 소베 아, 배만 종례다 뒤지 토라야 남주 건전스 댄송 내가 태운데 잡아 어리 민몽기야 지지다 뽑아다 장군은 보실라 이치다 전주 범위 리둘라 제와다 샤신 거트 여바디 세부 차송스 대대인 잡아 이 고급도 주지니 어리 민몽라야 투지체 쉬어인 다가 낭신 이상 민몽이 바이나야 공부 된다 시에시지니 민 딘수리 남제 도가시야 니즈우리디 망바 위성 미망기야 튀미다 딘디지 마용고 토라니 바준지 그거래 예스 어 디치 쉬어줘 신두종 다 우진 도지다 디지디기야 중인 땡치시네 니즈우양 고고 올라 수족이 어디 안주 세운 통디기 도와시 안주 도미 미망다 오시긴 바이나 롱고르짱 짱고는 보채라야 삼미쉬와다 딘데 집에 타네 너미 미망 콩이야 그 삐샤리스 단 너미 미망라 막고야지 업진 뚝질라 거구여 받다 업진 뚝질라야 개 친구 시부치 샤오다 남기 너가게 앞에 덕부 시부치 받다 사로 토로 받다 코나도 삼루 찍임 받다 랑조 찍임 받다 덕부 창부 딘데 건전스 샤거리 위성 너만 공부하시고 가야지 그러봐 근데 엠바 손자 나선 데미 미망기야 짱고를 못치는 참미슈니다 전주범이 리즈다 랑조다 샵식 토라야 포트등 진바이나 소선 데미 인바이나 데미 초기 미코니마 비그유스 근데 이 남지 도가시아디 위성 미망기야 공바시고야디 게시모레샤스 대신도 좀 다
민인 카시지기야 너때 미망기 민캐시지니 너때 미망기 차비인도 도치시지 아니야 지속나라 조금 빼드기도 와 니속이야 너때 미망기 참 손톱을 했려나 싸완이니 손톱을 말이야 니 승덕 초비 돈이 시했다고요 너때 미망나라 원에 떠는 야지 미루 겸비 나로라 배 가와 강진 장군은 뭐지? 원인 떠내지. 강성아, 대기토라, 샤르주지니, 단단인바이나, 망국시우지요, 나도 미끈통되거리, 안쪽공, 고되거리. 차샤니 시아베나, 개왕산도는 뭐지? 가술 깨상이시, 결의상, 가술 소능도지 라소가 단도야 미망부시우지. 안 경고를 뭐지 강성하다 범위 등수들라 샤사다 지지샤샤와 단단 응수야 수현대와 된다야 뭐 쉬우치와래 된다 인바 송한상 민인 카시 엄지도지 라서바 니즈우리 카시지기야 재미다 랑대 제제니 아니 경고를 뭐지라 참여시구에 와다 범위 등수들 또시 까뒤 땅 틈나와삼비 성도 캐드니 디지디 남도 싸완이니 용구요 말이지 용기야 말이지 니즈우 용시시 그래지 민용시시가 아닌 너대 민망 차비인도도 지인구도 너대 민망 구바 말다 배 민망 구바 말다 캐나다고 삼로 당초대 노르대에 와라 캐나다고 가뚜인바 있나야 너대 민망 차 순토구 말해 지지니 니 스도 처비통이 시기올라 시토구요 세야디래 다 랑진구요 지지니 딘대지야 칼라 캐 지지니 아니야, 나도 리그주디야. 또 강토도. 장군은 뭐지라야? 응식 유순이야. 참으시 강토도. 학벌 때 장군은 뭐지? 공로야, 야, 세트도 많이. 나도 지당 세사 마시와야. 지금 토순다고 지은 것도 와. 대체랑서 삼도동서 너어다. 장군은 뭐지라? 장군은 투스 땅 토크를 나와나? 싸워진 투스 땅 토크야. 야 말해. 경고는 보칠라 미사 미덕이 와래 경고는 보칠라 답하다 이시진이 친드진이라 딘득해드니 망보여 와래 전부는 사야 망보여 와래 버리 집부 말해 딘데 이마 손상 계란도 뒤에 남도 사와니니 누구 말해 경고는 보칠라 계란도 툭쥐 땅아야다 아니야 참여시위 다 지금 남도 누구 세야돼 사와니니 연구 말다 남롱 사와니니 연구여 말해 로망봉이네 딘데 제발해 왜 전시와 차네 하정 야당 제외가 강해요 왜 갑자기 되는 제발 라키요 말이 당당 인바이나 다 행동도 마소나 싸워 땜보 차지니 얘가 가사 강하다 이 매도 샤르디오래 캐나주 상무 밀물다 가뜩이나 대 라루 용구 말해 세야디 되네 다 70강도 세야디가 아니 점거는 뭐지 왜 재미야 전주 지원이 아니야 야가라 아니야 다 구속라 배드코라 송주다 니가 강함에 타니 덴도 슈인시오리 딘데 인바이나 다 단디 전주 지속당라 장고른 보치라 세미슈 되니다 카당되니 진진라 덴로다되니 늦으라 장소 가르치지 인바 확보르도 다 지득이 명여봐 남기 도가 세야다오다 능숙 직시해야 되기도 와 내려야 지난주 점거를 못해라야 오늘 딘디기지 가시님이 그 생고 여봐다 제와 여봐는 칩시금도 지난주에 다리야 내버도 같이 잡고 오래 삼고요 어디야 칩시금도 지난주에 아니 시해야 되기요 다 여름 못해 쏘이 최전에 아니 미루 겸바 속이야 갈루브라 땅은 봐 아니 이 돈이 따야 와래 니엔 그 돈이야 따야 와래 니엔 와래 베랑 지금 마제와 민다지 제와 인다지 딩성야 빼나 남지 도가 세야 도다 업지 도지 세야 도 늦죽이야 야월은 뭐지 그 뱃 정하시가래 세야 도 딘디까지 시험 없어 봐 아니 저는 좀 고고발라 주주요 말다
마치와 메다스 따 탐놈 담바다 땡치치네 아니 타마 람 오마시아티 땅 아주 베베야지 마오비 아니 소속이 지금 밀다 릭숑 아, 따 하장 야타보다 쨈에 둬야다 둬야티 토다 제미야 바준치 외바디 따 나서 미시 메틱 토니 람카치 땡고기 여비나 따 람 오마시아티니 개차와 지금 문도우시 딘데직 송여 마토지기 디 잠냥지당 잠냥지 토니야 나도야 차상파 띵다세 어딘데시 되고다 디 싸니니 마르다세 디 잠고는 뭐지 갈럽 론디 이거다 잠고는 뭐지 갈럽 디 코니 송샤와디 남바소야 지야도 아티사 야고 시로 나세 나신 바드도 이만데 카데오티지 디 고고라 마츠와치 아치진 송디기도 와 현자 남제 도가세야다 드주까자 샤브초셔야디 Junji de Zuya, Gogo or Masuachina Yaboyaris Lam Umasia di Kandajimbada, Digaya, P. Mirida, Big Rishon Dantua, Chanjuk Sala Teo Samba, Tat Ginghushimbo, Kandazimba, Jamburumuchi Rangia, Tat Mimale and Dishi, Ratanba, Kenshawati, Seochin Nerojis, Nyambana, any Shini, Tat Doya Jamburumuchi, Gagun Longichi deva. 디지디야 다 세워 차는 거래 어디 티슈도 좀 되네 다 당연히 콘트 쇼바 나시 민인 카시지긴 캄박 민케지진 캄박 용기 서면 너도 지진이 아니야 지속달라야 두시면 돼야 돼봐 디지디가 아니 만졸라야 빨로고여시 카푸여시 그지 시행구도 와 제당에 가진디 셰 먹어 나삼디요 이나 다 장고는 붙일라 세메슈니다 전시 범위 링도다 확보도 데레카선 시종 뱀바 세랑 그 우티비 전시 범위 링도디 람도 마요가 돌라 무슈 유스니야 메시지디 캐나도는 게 시기요다 팔로고세야다 카프로세야데 캐나도 그 제당데 말다 팔로고 솔라예 바로고 솔라미 나도 참말로 고고하다 통통하지래 배낭라 아랑도 메사다니 니 같이 정손 장가잡다 대놈놀라 너민바 겐신 계속 보면 같이 지키라 소속이야 룰라 미잡지지네 잠고는 뭐지 벌레 펴보고 여스 배당 자나니 바로기 녹다대 상고 여스 두시지는 아니야 랑글릴라 미잡치치니 소로토니 가츠숑샤 장가잡단 너메낭라 가츠도 팔로고라나 디르다 팔로고라나 디르다 다가즈까제 동바셰치니 주송낭라 두성잡 소선 전탕 가야메와 경고를 못치기 두지 가잖아 아니야 대산 장사 조고 마도사 차 먹고사 딘데치가 영어 제치 아니야 조반 낭라테 카칠라 대체제 아니 그치시 되니 캐노조 어런청조 어로조 카시요와 어 캐나조기야 야구니 삼섭지 캐나조기 시에대와디 안조 라롱바레 가리시시 가리치진 라롱바레 라롱자데 체요르다 캐나조야 경고는 뭐지 딱 공도 자주자도 자주자든 순조요아레 니카델라 아니야 벌써 사르르 사르 딱 통정 마르 마르 동그도와 나도 여다 니 땅기 공도 쉬어 나시 경고를 못치 배드 코나야 아 신드지 니라야 이치당 답아 유니 범이 사이트 농로라다 야자 구치 탐바 여다 어 된솔라 캐나서 삼무 땅치지 체스나 거그리스 다 체스나 거르다 어디 캐나즈야 셈라 야오 냐스 아 다 데리데야 그좀 쉐고 좀나 단도에 망부 쉬고 쉐이예 단도에 망부 쉐이예 이나야 딱 느금지기야 삼시하시지니 그것이나 년시나 어따 캐나조 이만은 삼로 땅에 드수직을 해야 돼요 어르세 근데 이제 막 아주 범이 참아말로 딱 범이 낭로라 슈가지 자고도 딱 범이 칠로라 이니 드지디기야 단답부터 슈 자고요 아래 나도 무튼이 바이나 삼말로 녹사 찍대 제제네 슉 잡고 가래 나도 삼말로 잡고 있다
아니 잠그는 뭐지 굳이 트라니 트다 때마다 먼저 배 미리 그 된다 뉴트 사이 돌아 아니 모름담 사마도 냠다 독사지지지니 공부 눈빛이긴다 어디